สวัสดีท่านผู้ชม สบายดี สบายดียามแลงช่วงค่ำๆ พี่น้องจ๋า ตอนนี้สิ 6 โมงแล้ว พอดีเข้ามาร้านสาวแสง สาววันขายปิ้งย่าง ก็เลยมาแวะเล่นนำหลานน้อย เมื่อคืนนี่ก็บ่าวหมีเข้ามาหา ก็บ่ยอมหลับยอมนอน มื้อนี้ก็เลยมาแวะเบิ่ง มื้อนี้ก็ลม ลม อากาศเย็น นี่คือบ้านยายรวย มื้อนี้คืนมื้อที่สอง จื่อเสียง เฮ้ย ได้ยินเสียงว่าหัวปับ ห้วย ห้วย หัวปับโลดที่เรากำลังมี สบายดี สบายดีค่ะลูก สบายดีลูก สบายดี สบายดีพี่น้อง เป็นจังไดเดี๋ยวนี้ ได้ยินเสียงปากหัวปับโลด บ่ มื้อนี้ได้นอนอยู่ นอนเทื่อหนึ่ง มื้อนี้นอนทั้งก็นอนเทื่อเดียว มื้อวานนี่บ่ได้นอนเลยพี่น้อง พาเข้ามาบ้าน มาทำบุญบ้าน แต่มื้อวานบ่ได้นอน มันเลี้ยว ยันค่ำเนาะ มันเลี้ยว เมื่อคืนคือกันได จนแม่มันเอาผ้าห่มขวางไว้แล้วครับ แม่มันกอดนอน บ่ เมื่อคืนนี่นอนอยู่บ่ ฮะ นอนอยู่ลูก บ่ คิดฮอดข่อยบ่ บ่ นี่มื้อนี้เป็นมื้อที่สองเด้นี่ หัวปับเลย จำเสียงได้ เนาะ จื่อได้ หนาวบ่ กำลังดี มื้อนี้ใส่ถุงมือถุงเท้าเด้อพี่น้อง เพราะว่าอากาศข้างนอกก็หนาวหนาว มื้อนี้แฮ่งก็หนาวกว่ามื้อวานอีก ทั้งหนาวทั้งลมเนาะ มาอยู่เฮือนเลยเสื้อผ้าเนาะ นี่ก็แดงจึ่งครึ่ง ไปซักก็แดงจึ่งครึ่ง เฮ้ย ออกจากบ้านบ่ได้เด้ ผมก็เหนียวถึง รถวิ่งวุ่นวันวุ่นวันนี่ ขี้ฝุ่นไงง่องอยู่ด้านนอก แถมยังมาลมอีก อยู่ในยังบ่เว้าเลย เดี๋ยวมันเข้ามา เนาะ เป็นเหนียวบ่นี่นะ มีแต่ขี้ฝุ่น ขี้ฝุ่น ขี้ฝุ่นแดง หังก็นอนตื่นบ่นี่นะ บ่ ตื่นแล้ว ฮะ บ่ แม่ไปไส เพิ่นว่า พ่อแม่เจ้าไปไส เกลือหมูจ้ะ ไปฉีดยาหมู ออกไปเกลือหมูพี่น้อง ไปฉีดยาหมู ฉีดวัคซีน ได้ยินเสียงปากจำได้ หัวปับโลด เดี๋ยวมา บ่ เจ้าจื่อเสียงข่อยได้บ่ จื่อ หึ จื่อเสียง จื่อคน บ่ โอ้ย ตะกี้กำลังดีไห้เลย กระตึกอยู่ มื้อนี้เบิดมื้อหังก็นอนเทื่อเดียวพี่น้อง ปกตินะมื้อหนึ่งก็สินอนอยู่ อย่างต่ำก็สองสามเทื่อขึ้นไปเนาะ ตอนสายๆ กับช่วงค่ำๆ จังซี้ หรือช่วงบ่าย มื้อนี้นะหังก็ตื่น นอนเทื่อเดียว นอนก็บ่เฮิงดอก มื้อวานนี่บ่ได้นอนเลย ยัน 2 ทุ่มกว่า เอา ข่อยเมือเมื่อคืนนี่เพิ่นหลับบ่ เฮิงเติบ บ่าวหมีกลับเมื่อคืนนี่ 2 ทุ่มกว่าเนาะ มันเมื่อยโคตรเลย โคตรไปโคตรมาละ เมื่อวานพอมีแต่ไห้ บ่ อยู่กับยายรวยก็มีแต่ไห้ ยายรวยอันโพะน้ำมนต์ใส่ซะ บ่ แฮงก็ไห้ตายไปอีก บ่ หนาวๆ สิเอาน้ำมนต์มาโพะใส่บ่ บ่ นี่ อยู่กับยายรวยเด้อ มันฮู้เมื่อว่าคืนคือกันนะ มันสิเลี้ยวหาโลด เลี้ยวหั้นเลี้ยวนี่ เลี้ยวหั้นเลี้ยวนี่ มันแปลกหูแปลกตา เปลี่ยนสถานที่นอนเนาะ บ่อยากอยู่บ่ อยู่พุ้นมันจื่อหลายหม่องเลยเนาะ เช็ดให้มันแหน่ปาก เกิดมามันเคยอยู่พุ้น เกิดมาก็อยู่บ้านหลังนั้นแล้ว บัดใหญ่มามันสิให้มาอยู่บ้านหลังนี้เนาะ สิคือเฮาผู้ใหญ่ ว่า ไปแปลกก็ยังบ่ มันก็บ่อยากอยู่เลยเนาะ เด้อ นอนเด้อ นี่แหละเฮือนเจ้าของน่ะ นี่คืนนี่ก็เป็นคืนที่สอง อย่าบอกนะบ่หลับบ่นอนอีกนี่ ยังดีแต่มื้อนี้นอนไปแล้วรอบหนึ่งเนาะ นอนเถิงอยู่บ่ เถิงเติบอยู่ นอนเถิงบ่ แม่เพิ่นเอากินนมแล้ว แล้วก็ออกเกลือหมู เดิกแม่มันโจมเขาก็นอนน่ะ โจมเขาเลยก็เลี้ยวหั้นเลี้ยวนี่ก็บี้เลย แม่เอาผ้าห่มกวมไว้บัดนี้ จนเอาผ้าห่มกวมไว้บ่ กอดเอาบัดนี้ ตุ๊บ ฮะ เพิ่นกอดเอา บ่ นอนบัดนี้ ยายรวยนอนไสเมื่อคืน นอนนำกันแหละ ยังบ่ได้หาเมี้ยน คิดว่าบ่ได้หลับได้นอน สิอันนั่งเฝ้ากันอยู่เบิดคืนเมื่อคืนนี่นะ พอนำเขาแล้ว มันก็หลับ ดีแต่เดิกมาแล้วหลานหลับ มันเพลียเดี๋ยวมันบ่ได้นอนเบิดมื้อ เหมือนคนจูงใจอยู่ เนาะ เขาใส่ถุงมือให้ อาบน้ำแล้ว อาบน้ำแล้ว มื้อนี้อาบจักเทื่อแล้วนี่ อาบเทื่อเดียวมันเนาะ มื้อนี้หนาว อาบแต่ยามมื้อแลงช่วงค่ำๆ บ่ มื้อใดร้อนๆ ก็เนาะ อาบสองเทื่อ ตอนเที่ยงรอบหนึ่ง ตอนแลงรอบหนึ่ง เนาะ ได้หยังกินยายรวยมื้อนี้ ต้มเป็ด ยายรวยต้มเป็ดนะจ๊ะ ซื้ออันมาเจ้า เอาถุงเท้าคือคนละสีแบบนั้น หรือว่าของมัน หรือมันคนละคู่ ของมันนะ คือสีขาวสีชมพู บ่ ไม่ต้องไปใส่คนละสีเนาะ ถุงมือก็ยังคนละสีเนี่ย จับได้เลยมันใช่โลด สีขาวกับสีอันชมพู โอ้ย อ่ะ ยิ้ม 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 อ่ะ ยิ้ม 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 ยิ้มลูก ยิ้ม ยิ้ม คิดฮอดข่อยบ่ ออกนาเนาะ ออกไปอยู่นำข่อยเนาะ ออกบ่ มื้อนี้เขาบ่ได้พาออกเบิดมื้อ จักมื้อใดแล้วสิได้ออก จักมื้อออกนาบ่ จักมื้อจะออกนาเนาะ หนาว อากาศเย็นท่านผู้ชม หนาว 2-3 มื้อแล้ว ลมมื้อนี้แฮงก็หนาวกว่าเมื่อวานเด้ แฮงค่ำมาแฮงก็ลม แฮงก็หนาวมื้อนี้ พอดี คันฮ้อนอยู่บ่ได้ แต่ว่าอยู่ข้างในเนี่ยมันเงียบ แต่ด้านนอกอะลมแฮง ขี้ฝุ่นก็มาไผบะ เมื่อคืนบ่มี คิดว่าคือสิบ่ได้พากันหลับกันนอนแท้ๆ ว่า เพราะว่าช่วงค่ำยามมื้อแลงแฮงไห้ว่าซั่น เพิ่นเหย่าสิเว้าแล้วเนาะ ไห้แท้ไห้ว่า ไห้บ่ได้ฟังหยัง เออเฮ้ย ยายรวยก็โทรตามว่า คันอยู่บ่ได้ก็สิได้หอบกันออกไปบ้านบ่มีคือเก่าว่าซั่น เพิ่นเหย่าก็นอนแหละ มาแล้วเดิกๆ มา 2 ทุ่มกว่าเกือบ 3 ทุ่ม เพิ่นก็นอนหลับ ก็เลยบ่ได้ออกเนาะ คันบ่ได้นอนก็คือว่าสิได้ย้ายออกไปอยู่พุ้นคือเก่าบ่ เลี้ยวเบิ่งอันนั้นเลี้ยวเบิ่งอันนี้ เลี้ยวไปปิ้นอยู่ แปลกหูแปลกตาเฮ้ย ก็มาเอาลูกนอนลง มันสิปิ้น หันซ้ายหันขวาอยู่ เขามันฮู้จักบ่ได้ลงหนา บ่ได้มันฮู้จักเลย พุ้นเพิ่นก็สินอนอยู่ห้องด้านใน ห้องแอร์เนาะ ห้องอยู่ในพุ้นละ หั้นก็ได้สองมื้อนี้เด้อ สองมื้อนี้ ถ้าอยู่จักสามมื้อสี่มื้อก็ชินแล้ว มานี่ก็สิแปลกหูแปลกตาแน่ เพราะว่าคนก็บ่หลายเนาะ บ่ คนบ่หลายบ่ อยู่พุ้นน่ะคนแซวๆ อยู่ มาอยู่นี่พอเงียบ อยู่แต่กับยายรวย ก็เลยบ่อยากอยู่ มื้อนี้หั้นก็นอนรอบเดียว สงสัยเดิกอยู่มื้อนี้ บ่ เออ เออ เปิ้นเพิ่นมักเลย สินอนอยู่บ่มื้อนี้ บ่ สั่นไห้เลยนี่นะ สินอนอยู่บ่มื้อนี้นะ กำลังบีไห้บีฮ้อง สิไห้เฮ็ดหยัง หึ ใหญ่แล้วสิไห้เฮ็ดหยัง บ่ เมื่อคืนจนยายรวยสิหลับป่า เมื่อยนั่งเฝ้า นั่งเฝ้าหลานเบิดมื้อ สินอนก็บ่นอน ยายรวยก็ง่วงนอน โอ้ย บ่ แม่เอารถมาใส่เด้อ นอนเด้อมื้อนี้เด้อ แม่เอารถมาใส่ ไปนั่งเก้าอี้ไป แม่เอารถมาใส่ไป เอารถสามีเด้อ ว่าสามีลูกเด้อ กินนมน่ะกินหลายหลาย ห้วย ห้วย 3 เดือนกับอีก 4 วันแล้ว เบิ่งแขนนี่ เอาขึ้นแขนนี่ บ่ 3 เดือนกับ 4 วันแล้ว เนาะ สิเข้า 4 เดือนแล้ว เก้าอี้มันน่ะเถิงโพด ยายรวยบอกขึ้นเนี่ย สิ 4 เดือนแล้วเนาะ 3 เดือน 4 วันแล้วเนาะ อีกไม่นานเกินรอก็ 4 เดือน บ่ สิอยู่บ้านเลยบ่ หึ บ่ บ่ออกไปหาข่อยบ่ หึ บ่ คิดฮอดข่อยอยู่บ่ หึ อยากลุกเด้ ยอคออยากลุก บ่อยากนั่ง บ่อยากเทิง หุ่นยกคอ ดู คว่ำแล้วพี่น้อง เตรียมสิคาน อยากคานนั่นเอง อยากไป เอานอนพื้นนี่เพิ่นคว่ำปึ๊บปั๊บ คว่ำได้แล้ว มันคู่เข้ามันจะไป คว่ำแล้วพยายามสิคาน แค่ 3 เดือนกว่าเอง สิคานแล้วบ่ หึ มันหนาว มื้อใดหนาวๆ ก็ใส่ถุงเท้า มื้อใดร้อนๆ ก็บ่ใส่อิหยัง ถุงเท้านี่นะ คนละสี ถุงเท้าคนละสี แม่นยายรวยใส่ให้ผิดบ่นี่เหรอ เออ บ่ แต่ละมื้อมันเก่าสีกันนะ บ่ เห็นอันใดก็ซบใส่อันนั้น ถุงมือก็ยังคนละสี เนาะ เนาะ เออ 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 จำม่ำอยู่ หนาวบ่ หนาวอยู่บ่ อัดหูเลยนะ หึ บ่ เปิดพัดลมอยู่บ่เมื่อคืนนี่ เขาหอมหัวนะ ห่วย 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 อย่าไห้เด้อ มื้อแลงอย่าไห้เด้อ เออ นอน อย่าไห้ อันนี้บ่หลับบ่นอน จนคนอื่นก็บ่ได้หลับบ่ได้นอน บ่ เบิดมื้อเมื่อวานนี่ เกือบ 3 ทุ่ม อย่างอแงเด้อ อย่างอแง สงสัยน้ำหนักอัน 6 โล 7 โลแล้วพี่น้อง ใหญ่อยู่เด้ แป๊บเดียว เนาะ น้ำหนักหลายโลแล้ว อันนี้ 3 เดือนกว่า เดี๋ยววันที่ 14 เดือนหน้าก็ 4 เดือน ครบรอบ 4 เดือน ผัวเกิดวันที่ 14 14 ธันวา เนาะ ก่อนปีใหม่เนาะ บ่ หึ น่าจะหม่ำอยู่นี่ เออ เออ อยากลุกเด้ คันเฮาเอานอนแล้วอยากลุก อันนี้ก็อยากลุก พยายามยกคอยกขาอยู่ อยากลุก จักหน่อยบ่เอาลุกแล้วก็ไห้แล้วบัดนี้ บ่ต้องลุก นอนอยู่นี่แล้ว เด้อ นอนนี่เด้อ เอาสบายดีแล้ว สบายดีป้าลุง สวัสดีจ้า สวัสดีจ้า จึมจึม อะจึมจึม อะจึมจึม ยายรวยยังไปต้มเป็ดอยู่ นอนอยู่นี่แล้ว ยายรวยไปทำกับข้าวเนาะ พ่อแม่เพิ่นน่ะออกไปให้อาหารหมู แล้วก็ไปฉีดวัคซีนหมู บ่ หึ ยาก หมูก็เกืออาหารสามเวลาพุ้นเด้ เช้า เที่ยง เย็น ยายรวยก็บ่มีเวลาไปไสดอกแต่ละมื้อ ก็อยู่กับหลานอยู่นี่ล่ะ เฝ้าหลานเนาะ ตอนอยู่นาน่ะก็เปลี่ยนกันเฝ้า เข้าสวน แต่ว่าดีแต่ช่วงนี้นะ บ่มีหยัง ข้าวโพดก็ตัดเบิดแล้ว บ่ได้ปลูกหยังเนาะ อยู่บ้านไปก่อน เดี๋ยวไปบ้านบ่าวหมีก็เที่ยวเอานานๆทีเนาะ อ่ะ ยิ้ม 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 ยิ้มเร็วๆ ยิ้ม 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 เป็นไง นอนหลับบ่เมื่อคืนนี่ บ่ นอนหลับบ่เมื่อคืนนี่ มานอนบ้านเจ้าของเด้อ มานอนบ้านเจ้าของ ก็สิแปลกหูแปลกตา เพราะว่าบ่เคยเข้ามา เดือนที่แล้วหรือ เดือนที่แล้วล่ะ เดือนที่แล้วเดือนก่อนน่ะ แม่เพิ่นพามากลางเว็น ไห้เบิดมื้อ ออกไปพุ้นก็ไห้ ไห้จนได้พาไปหาหมอน่ะ ไห้จนท้องอืดท้องป่อง บ่ ไห้จนลมเข้าท้อง ไห้บ่หยุด ไห้บ่เซา แล้วบาดทีนี้ก็เลยสิเอามาอยู่บ้าน ก็เลยทำบุญบ้านเนาะ ทำบุญสังฆทานถวายผ้าข้าวเมื่อวานเนี่ย แล้วก็เลยเอาเขามานอนบ้าน ก็บ่หลับเบิดมื้อ บ่นอนเบิดมื้อ ไห้ว่าซั่นเนาะ ดีแต่พากันอยู่ได้ ซั่นแหละ คันไห้บ่เซาก็สิได้พากันออกไปพุ้นอีกแล้ว ออกไปอยู่บ้านบ่มีอีกแล้ว บ่ อยู่นี่เด้อ อยู่นี่เด้อ ลุกบ่ ลุกบ่ ข้างลมน่ะลม ข้างนอกก็ลม ลมพี่น้อง บึ้มบึ้มอยู่เนาะ เออ สวัสดีป้าลุงเร็วๆ ขอบคุณทุกคน ขอบคุณทุกกำลังใจ น้องอลิสมานอนอยู่บ้านตัวเองแล้ว สบายดี สบายดี เร็วๆ เอาสบายดีเร็วๆ สบายดี มื้อนี้บ่มีก็แวะเข้ามาพี่น้องจ๋า ไปแล้ว สบายดี